톰 크루즈는 왜 이렇게 죽지 못해 안달인 걸까요? 최근 미션 임파서블 파이널 레코닝 촬영에서 톰 크루즈는 60대의 나이에도 불구하고 직접 비행기 날개힘이 날려 고공 액션을 선보였습니다. 그는 어릴 적부터 비행기 날개 위에 한번 올라가 보고 싶다는 상상을 했고 실제로 그 상상을 현실로 만들었죠. 촬영 현장은 상상을 초월했습니다. 2400m 상공, 강풍에 몸이 휘청거릴 정도였지만 그는 모든 위험을 감수하고 직접 도전했습니다. 톰 크루즈는 이렇게 말했습니다. 매일 배우고 새로운 목표를 세우는 게 내 원동력입니다. 노력과 준비가 행운을 만든다 생각합니다. 항상 영화를 볼 때마다 너무 불안하지만 이런 워크의 시기 미션 임파서블을 대작으로 만든 것 같기도 합니다.